যায়, ঠিক না নি গো? হ্যাঁ, দেখো কি ফিসলা। ইয়া আল্লাহ। এই ঝাঞ্ঝা অনো জিতার বাড়িত পৌঁছাইতাম পারতাম না নি? শরীরে উপরে দিন লাগি। কিতা, কিতা লাগে? ইয়া আল্লাহ, আজকে পৌঁছিতায় পারবায় নি? বাড়িত কিবা না আব্বা আম্মা টেনশন কররা। এর, যাইরাম তো, বুঝতে তো অইবো। আমি তো স্পিডে আটতাম পারি না। আমার ফাও যেলান চলে, ওলান চালাই চালাইয়া যাইরাম। যাইমুগি গিয়া পৌঁছি যিমু, চিন্তা করি না। অত অলস কেনে তুমি? আটো বালা কথা, আচ্ছা ঠিক আছে, আস্তে আস্তে, মাতো তো জিরান লইয়া লইয়া। হ্যাঁ? ইয়ে কইও না। যে গতিতে আটরায়, ই গতিতে আটলে তো আগামী শুক্রবারের ভিতরে বাড়িত পৌঁছিতা পারতায় না। ইয়া আল্লাহ, বুশরা বেগম বু, আগামী শুক্রবার কেনে অইতো কও চাইন? বাক্কা জাগা তো আটি আটি আইছি, আর সামান্য আধা ছটাক জাগা রইছে। ইয়া আল্লাহ, আধা ছটাক কইরে। তুমার লাগি তো ই আধা ছটা রাস্তা এগু 8 মাইলর সমান। আটতা পারবায় নি না কুলো লইতাম? হ্যাঁ? কুলো লইতায় নি? ইয়া আল্লাহ, কুলো যদি আমারে লইলাও না নি, বড় আরাম পাইলাম। শরীলে মানের না, লো। এর লাগি মাইনষে তুমারে নানি আইসা দামান কয়। মাইনষে তো কইতে মিছা মাত মাতে না। দিলাও। ব্যাগখান তো আমার আতো দিলাও, ছাত্তিখান তো আমার আতো দিলাও, আরো আগুয়ান আটতে পারবা। আল্লায় আমারে তনু তনাই দিছে না, আমি আটতাম পারমু, আটো, আটো। যাও তুমি আটো, তুমি অনো যাইতে যাইতে আমি যাইমুগি তুমার আগে। আচ্ছা, আটতাম নি। আচ্ছা, আটো। যাও। কইন্যা স্টেজো আটরায়, আটো। কচ্ছপে কথা আমার থাকি মনে হয় আরো জুরে আটো। না রে গো, আটরাম। আট। ঠিক আছে, তো বুঝতে অইবো। ও, বুশরা বেগম নি গো? ও ভাই। কিতা বাপর বাড়ি যাইরা নি, জামাইরে লইয়া, দুলাভাইরে লইয়া? ও ভাই, ও তো যাইরাম বাড়ি। আচ্ছা, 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 বালা কথা, যাইতা, যাইতা, যাইতা। ভাই সাব, কিতা? হুনউক্কা এখান কথা। আমরা যেছাখানো যাই না যাই, ইতা জানিয়া আপনে কিতা করতা? আপনারে কেনে কইতাম, কউক্কা চাই। না, না, বনির জামাই, ইলান আমি জিকাইছি না। আমরার এক এলাকার মানুষ তো। অউ খোঁজ খবর নিলাম, কই যায়, কই কিতা। আর অউ ব্যাগ ওগু দিলাইছইন না নি বউর গেছে। অউ বউর গেছে দেওয়ায় আমার গেছে কষ্ট লাগে। অউ ব্যাগ ওগু যুদি আমি নেইগি, মনো করইন একটু সুবিধা অইলো, আপনেও আটিয়া গেলা, আর আপনার বউও আটিয়া গেলো, আমিও লগে গিয়া দিয়া আইলাম আর কি। ইয়াল্লা, হেরান লাগি গেছে, হেরান লাগি গেছে গো, হেরান লাগি গেছে, কুদাম দিয়া হেরান লাগি গেছে। বাদ দেও, ব্যাগ দেও, ব্যাগ দেও, ছাত্তি দেও। আমি নিমু। তুমি কেনে রেবো? তুমি কেনে রেবো? আমার গেছ থাকি, আমার বউর গেছ থাকি ছাত্তি আর ব্যাগ নিতে পারো, ছাত্তি দেও। ইয়াল্লা, অগার ফুয়া না নি আমি? আমি একটু কষ্ট করি নিলাম কি না? খবরদার কইয়া দিলাম। হ্যাঁ? ব্যাগর মাঝে আত দিও না। হ্যাঁ? ব্যাগর মাঝে আত দিও না। ইয়াল্লা, ভাই, আই হুক্কা কিনা কেনে, তাইন তো আমরা এলাকারউ। ওই, ওই, সমস্যা তো নাই। ওগু তো একটু ধরো, ওগু তো একটু ওই না, ধরো। কইরাম আর কি, বনির জামাই যে স্টাইলে আটরা, বেলবাটি বালাও তো বুঝতে পারতা না গিয়া। যাইতাম পারমু। হ্যাঁ? দিলাও যাইতাম। ভাই, তাই। আবার মাতে, আবার মাতে। আমি একটা জিনিস বুঝলাম না, বিচারার লগে তুমার কিতা? ইয়া মাবুদ, ইয়া মাবুদ, ইয়া মাবুদ। আটো। ও ভাই সাব রে, ভালা লাগতো না, যাইগি। আবার মাতার দরকার কিতা? ইলা আটলে তো 1 বছর লাগবো যাইতে। ও বা, তুমারে কইছি নি আমারে কুলো করি লইয়া যাইতা? আচ্ছা, ঠিক আছে। কেনে মাতরা? ঠিক আছে, রাগ কেনে ঝামেলা কররা? আচ্ছা, রাগ করিও না রে বা। না, না, ঠিক আছে রে বা। জানো ওলান খবর খালি তো নাই এদের না, বুঝছো না, লইয়া পড়ি গেলাম। না, না, বনির জামাই তো, বনির জামাই, এর লাগি কইছি। বড় ভাই না নি আমার। ও না, ঠিক আছে। ও নো। ইয়া। যাইগি ভাই সাব। আচ্ছা, ভালা থাকি। কমরে একটা ধাক্কা। আইমুনে, চা খাইয়া যাইমুনে। অইছে, অইছে। তুমার আব্বারে কইও, আমি এ সময় আইয়া আইমু, দেখা তাই। ও তাইন অনো যাইতে যাইতে আইও, আইও। বাবু, যাওগি রে। আইও। একটু কষ্ট মষ্ট করি লইয়া যাও। আইও বে। কইলাম, আমি অত করি কইলাম, কই আইও। যাইতো লগে না। আইও। কে হুনে? আইলসা তামান গাঁও থামাই গেছে। ঘটনা কতখান ঘটবো, আল্লায় কইতে পারে। খুঁজা শুনি, আমার কুনু খুঁজা শুনি, ওয়াল্লা রে বা, ওয়াল্লা, আল্লা রে বা, এক বের বকরি দামান দরকার দিছি বুড়ি বিয়া। খালি তুই চয়েস করছো গো দামান, চলিতে চরণ চলে না গুলাম। এখন পর্যন্ত আমার কুনু নাম গন্ধ নাই। আল্লাহ, তুমি টেনশন করিও না, তে ফুরিয়ে ফোন দিছে সকালে। আইরো। কোন সময় আইতো? ও বের বকরি, ওগু তো যাইতো পারে। ওগু তো যাইতো পারে, হগ্গর দামান আইরানি, হগ্গর দামান আইরানি দেখতো না নি। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ছি, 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 ছি। ই জাত মানুষ আমার বাপর বংশও আমি দেখছি না। ইয়া আল্লাহ, তুমি দেখি বাড়িটা মাথাত লইলে, মানষে হুনলে কিতা কইবো? ফুরিগু আদিল কিলা বিয়া দিছো? আদিল কিলা ফুরি বিয়া দিছি না। আদিল কিলা অইলে তুই আর তোর মরসাঙ্গি ফুয়া, হো মরসাঙ্গি ফুয়া ভাই আগের। দেখবা না লাত মারি তার গরঞ্চি ভাঙমু। গর গুন্ডার গর গুন্ডা, আচ্ছা কুন সময় আইতো? কুন সময় আইতো? খফা সত্যির ফুরি কুন সময় আইতো? খান তামারে জুয়াব দোসান। অত সময় ধরি উঠানো ভাইয়া, গুলাম, গুলাম। কিতা গো মাইজি? উঠানো তা হক্ক কি কিতা চলে? গুলামের ফুয়া, গুলামের ফুয়া, গুলামের ফুয়া, গুলামের ফুয়া, গুলামের ফুয়া। আছে ও খালি আলফেট আসরানি। ও ভাই গিয়া দেখতে নানি। ও বড় বকরির ফুয়া আননি, বড় বকরির ফুয়া আননি, ইয়াল্লা, ইয়াল্লা, এই বড় এক যন্ত্রণার মাঝে পড়ছি। ও ভাই, একজন গাইয়ারির ফুয়া আমার ফুরি তো ইয়া হে যাইব, কি যে তাকান্নু। তোমার না হাউ চিল্লানির লাগিন, আমার চুল কিন্তু ফাইট করতে পারলাম না, হ্যাঁ? কেউ কথা নেই। ফুতরে বা, ইখানতা বাদ দে। আর যা গিয়া দেখি আইগা, তোর বইন আর তোর বইন জামাই আইরা নি। ইয়াল্লা, ও ভাই, আগুয়া দেখতো নি। ই রজনী খাইতে দিব, ই বেটা আইতো না বা। যাও চাই, নবাবর ফুয়া যাও চাই, গিয়া দেখো, কুবেতে না আইরা তোমার দুলাভাই, যাও। আব্বা, রাগ করো আর মারো আর যেছা থাকো। আমি আমার আলফ্রেড কিন্তু আশ্রয় দিতাম, আরবার আনা দিতে। সুবা চশমির ফুয়া, সুবা চশমির ফুয়া, সুবা চশমির ফুয়া, সুবা চশমির ফুয়া, বাবা যাইতে নি বাড়ি যা। বাবা যাইতে নি বাড়ি যা, যা দেখি যাই যা। বাবা দেখি যাই যা, যাইতে না। যাইতে নাই। যাইতে নাই। মাইয়ে নবী বাবা মারি বাবা আঙ্গুলের দাগ বুয়াই দিব গালো কইয়া দিলাম। এখন তো জন্মাইতো তখন কি আসিয়া? হকল কি আসিয়া? এই, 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 গেলেন, গেলেন রে ভাই, গুলাম বাচ্চা। গুলাম এবারে যাবো। ইয়া, ও ফেকর মাঝে আমি বেটিগু অইয়া দেখো কতখান জাগা আইছি। আর তাইন রাস্তা হারা। ইয়া আল্লাহ, আল্লাহ। কি বলে দিরা? যদি উড়াতাড়া করিয়া যদি আটিয়া যায়, তাইলে শরীর থাকি নানি ঘাম বারই। কচ্ছপরতম আরো জুরে আছে তোমার থাকি। একটা কথা বুঝো না। যেছা খানো গেলে ঠান্ডা মাথায় আটি আটি যাই। যদি নানি স্পিডে যদি আটিয়া যাই, তাইলে গার ঘাম বারই যিবো। ইয়া আল্লাহ, দুলাভাই, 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 এই, দুলাভাই। এই, ও দুলাভাই, এই, এই, আব্বা, আম্মা, বার যাইরা বাড়ি। কত দিলাম কিতা? ইয়া আল্লাহ রে ভাই, আর কই দিরং করলাম। ও তো তোমার বাড়িও যাইরাম। তোমার আফায় আমার লগে ফতর মাঝে আনি খালি আউ খালি। আর কইস না রে ভাই, তোর দুলাভাইর অবস্থা দেখ। ও ফেকর মাঝে আমি আটিয়া কত সময় থাকি আইয়া উবাই রইছি, তাইন। ও ভাই, তোর আফার মাত হুনিস না, তোর ওগুলো, ওগুলো। কি কিতা? আমরা গাঁওর আত্তর আলী ভাই আনিয়া দিতা চাইলা বালা, তুমি না করলে। এখন আমার বাইরে দেখুন বই রে, কিতা লাগে? ইয়া আল্লাহ, আল্লাহ, আল্লাহ। এ অইলো গি আমার হালা, এ অইলো গি মানুষ খুবই বালা। ইখান দাবির জাগা, আমার দাবি আছে। এ আমার ব্যাগ কেনে নিতো খালি? এ তো আমার জুতাও লইয়া যাইতো বইয়া। ইয়া আল্লাহ, জামাই কম কইলাইছো তুমি। তুমার জুতা কেনে খালি বইয়া নিতো, তুমারে কুলো করিয়া নিতে পারবো, বতাই আল্লাহ আল্লাহ কইয়া লইয়া যাইবো নে। এ? আমার হালায় আমার কুলো লইলিবো নি? ইয়া আল্লাহ, বউ কুলো যদি নানি তুমার ভাইয়ে লইয়া যায়, সারাটা জীবন নানি আমি তার ঋণী অইযিমু। ল রে ভাই, ল, কুলো ল, কুলো ল, কুলো ল রে ভাই রে। ইয়াল্লা, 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 দুলাভাই, দুলাভাই। হরো, হরো, আমার কত সুন্দর ড্রেস আপ নষ্ট করিলছে, হ্যাঁ? আমার বাপে করছিলা শখ করি বিয়া, আর হুয়াক করি দাদা নাম রাখিলছইন আন্দু। আল্লায় বাঁচাইছইন, খাইবায় কিতা তেলে গাড়া। যুন নাম রাখিলতা চান্দু, আল্লায় বাঁচাইছইন, চান্দু পানিত পড়িয়া মারা গেছে। ওটার লাগি তোর বাপে রাখিলছে তোর নাম আন্দু। ও দুলাভাই, হ্যাঁ? আমারে তুমার কুলো লই যাও। ইয়াল্লা রে ভাই, ও কিতা কয়? ও দুলাভাই। ও তোর আফারে, আমি ডাইরেক্ট। আফা উঠি যাই দুলাভাই, কুলো। আমি ডাইরেক্ট। তাইন আটতাও পাররা না, তোরে লইবা কুলো, তোরে যদি কুলো লইন পারবা, হাট করি করি। ও আফা, আমি জানি আমার দুলাভাই অইলা পুরানা টেম্পু। এমনে এমনে কইন না, আমার গাঁওর মাইনষে আইলসা দামানি। আস্তে একটা তাইন অইলা গিয়া বেরুকা। কেচিং নাই, শেড নাই, হাইড্রোলিক নাই, জাম্পার নাই, কুন্তা নাই। পুরানা টেম্পু তো বউত আগে সিরিয়াল গেছে। আপডেট অইয়া আইলা না নি, হ্যাঁ? আর কত রে ভাই আপডেট অইতাম। আপডেট অইতে অইতে মাদার বোর্ডে আনি জাগা লর না। তোর আফা নানি যে শক্তি, তুই তোর আফার কুলো উঠি যা। আল্লার দোয়াই লাগে, মাত খান্তা বন্ধ করো, বন্ধ করি এখন আটো। আল্লার ভাই আটরে বাপ, জানে কুলা না, আধা ঘন্টা, 1 ঘন্টা থাকি খালি আটরাম, আটরাম, আটরাম। এরে, আমি একটা কথা কই, তুমি যেন ভাই বইনে যদি মিলিয়া নানি আমার কুলো লইলাও, তাইলে তো জাগা সামান্য, ফুরুতি বাড়িত যাইমুগি। ফালকি আনো তুমার দুলাভাইর লাগি, ফালকি দিয়া, হেই, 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 না, লাগতো না রে, বউ, শুনো এখন। আমার আল্লায় ফাও দিছইন, আমার ফাও দি আমি নিজে যাইমুনে, আইও। তুমার ফাও তনে নানি, তুমার ফাও তনে নদীর স্রোত একে বেশি, কিন্তু তুমার ফাওর কুনু স্রোত নাই, আটার কুনু শক্তি নাই, কিচ্ছু নাই। ওই, ওই, তুমারে নানি ও গরুর ট্যাবলেট খাওয়ানি লাগবো, তো আটতায় পারবে। কেমনে, কেমনে? সাতটি ব্যাগ যাবলা আমার হাতে নানি আপা। আইও, আমরা যাই, আইও, আইও। না বে, তুই যত দুলাভাইরে তুই আমি লইয়া নাই মুখ। তাইনর যে আটার গতি, তাইন সামনে যাবো, নাই রে, আমরা বাড়ি। আটো, আমি আটতাম নি। ওই, আটো। আইও। তুই দেখিয়া আটিও, ওই, পিছলা। আটো, খেয়াল করি আটিও। তুমি নাও মার এখান আটবা পড়ি যাবে। কইরাম, বাপ ফেরা তো গান বারো নি। ওই যে। দুইটা আও ভাই, আও রে ভাই, শুনা। তো বালেস্টার, তো বালেস্টার, শুনা। পণ্ডিত রে, সুদা পণ্ডিত। ও পণ্ডিত তোমার ভাই বেশি বাক নয়। যাও তুমি আটি আটি, আল্লাহ আল্লাহ করি। তোমার ইটলা। যাও। যে স্পিডে আটে লইয়া আইছি। ও মাই। যা, বইটা। ইয়া মাবুদ, ইয়া, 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 কুন্তা নাই রে ভাই। না, তোমার ভাই, দেখি, দেখো ভাই। ওবা, আইজও তো কইন্যা পছন্দ অইলো না। আর কয়দিন তুমার ঘরে ঘরে ঘুরতাম, টেকা দিতে তো কম দিলাম না। কইন্যা যেগু দেখাও, ইগু তেরা, ইগু বেকা, ইগু ইতা। আর কয়দিন ইলা চলতো কও চাই? বাহ, বাহ, সাব, ধৈর্য। আপনে ধৈর্য রইবা না। আমি মতই মিয়া, টেকনিকে চলি, আপনার টেকনিকে মুই চলি না, বুঝছইন? হুনউক্কা, এগু কইন্যা দেখাইছি না, কয়জন দেখাইছি আপনারে? 10-15 জন দেখাইলিছি। No problem. আমি মতই আছি যে জাগাত, এগু না এগু কইন্যা তুমারে দিমু ফিটিং করি, ফিটিং করি, ফিটিং করি দিমু বা। এর লাগি কইছইন, আল্লায় ভরসা রাখো। মতই উঠে খাস ভরসা রাখো, আমি খাস মানুষ, রাইবারি করতাম পারি। তুমার মিয়া মুখো পুঞ্জি, এক টেপ 6 মাস ধরি বাজাইরায়। হাছা করি কও চাইন, কুন দিন কইন্যা ফাইনাল করবায়? ওবা, আচ্ছা, বাড়ির উপরে একটু ভরসা রাখো। দামান অকলতে অত গরম গরম মাতইন না রে মনা, বুঝছো ছোট ভাই? হুনো, কইন্যা লন্ডনে আমেরিকান, দুই জাগার তনি এক জাগা অইবো, আর না হয় কানাডা, বুঝছো নি? ভাই যেন যেন ঘটকগিরি করি, ভাই কত কষ্ট করি রে ভাই, খালি টেকার লাগি নি, ওবা টেকার লাগি নি, টেকা আইজ আছে কাইল থাকতো নায়। ইমান আমল, আমরা রাইবার অকলতর ইমান আমল আছে, বাড়ির উপরে ভরসা রাখো, ইনশাআল্লাহ একটা না একটা কইন্যা অইবো আমেরিকান। ওবা, তুমারে কেগিয়ে কইছে আমেরিকান? আমার রে ভাই লন্ডন, আমেরিকা ইতা কিচ্ছুর দরকার নাই। আমারে রে ভাই গুতা বালা কইন্যা দেখো, আল্লার ওয়াস্তে রে বা। ইয়া মালিক, ছোট ভাই, ইলা আফেরতার লাখান মাতলে অইবো নি বা? তুমার চেহারা ভাই তুমি চাইছো, একবার আয়না দিকে দেখো। কত সুন্দর রাজপুত্র বা। ওলা তো রাজকন্যা এগু মিলানি লাগবো না নি? তুমি কও চাই বেশ ঠিক না বেঠিক কইছো কথাটা, একটু কও। হুনো, যেলা বুঝরায় ইলা নায়। আর যেসারে তুমি ফাম দি ভুলাইতায় পারো, আমি ফাহাদরে ভুলাইতায় পারতায় নায়। তুমারে লাস্ট এক সপ্তার টাইম দিলাম, এক সপ্তার ভিতরে যুদি কইন্যা তুমি রেডি করতায় না পারো, তে আমার টেকা যত খাইছো, ফই ফই করি হিসাব দিবা, সব টেকা ফিরত দিবা। ইয়া মালিক ফাহাদ, তুমি কত বালা একজন মানুষ বা। বালা জানি নাই তুমার বিয়া শাদির মাথা যাইয়ার। অউ দিন টেকা, মুই কিতা জমা করছি, মুই খাইছি, একটা ফানও খাইছি না তুমার টেকা দি। জানো কিতা করছি? গাড়ি ভাড়া দি গেছি, আইছি, রিস্কায় চড়াচড়ি করছি, অউ খরচ অইছে তুমার। হুনো, ভাই, ফাইনাল এক কথা কই। মোটামুটি ধরো, ভাই, এক সপ্তাহ টাইম দেও, ইনশাআল্লাহ, ভাই, এমন এক সুন্দর কইন্যা দিমু তুমারে। তুমি খালি মতই মিয়ার নাম লইবা আর কইন্যার মুখে চাইবা, ইনশাআল্লাহ ভাই, কইলাম একটা কথা ফাইনাল। হুনো, এক সপ্তাহ নায়, তুমি 10 দিন টাইম নেও। অউ 10 দিন টাইম নিয়াও তুমি আমারে বালা একটা কইন্যা মিলাইয়া দেও। আর যুদি ভাই মিলাইয়া দিতায় না পারো, তে আমার লাভে মূলে যত টেকা খাইছো, সব হিসাব তুমি দিবায়। ভাইয়া, অত কড়া কড়া মাতিও না, রাগ করিও না, ধৈর্য হারাইও না। মতই মিয়া কথা দিছি তুমারে, 10 দিন কইরা নিম। এক সপ্তাহর ভিতরে ভাই, এই যদি কইন্যা দিতাম ভাই না মিলাইয়া, মতইর নাম মুতিলি। আর লাম্বা মাত মাতিও না, আর লাম্বা ডায়লগ দিও না। যেদিন তুমি কইন্যা ফাইনাল করতায় পারবায়, অউ দিন বুঝমু তুমি খাস রাইবার। অইবো রে ভাই, অইবো। কিতা বা, কিতা চিল্লাচিল্লি করো? আর মাতিও না চাচা, গত 6 মাস ধরি বুঝছইন নি, একটা কইন্যা ফাইনাল করতো পারে না। আমারে টেকা নিতে নিতে আমার গেছ থাকি আমারে একবারে শুষিয়া খাইলা। ছোট ভাই, অত তার মাথা এখানে রে বা। 6 মাস ঠিক আছে তুমারে ঘুরাইছি, তুমার কাজে ঘুরাইছি, মোর কাজে না। এক সপ্তাহর ভিতরে ইনশাআল্লাহ তুমার সুন্দর এগু কইন্যা দিমু মিলাইয়া ভাই। ও ভাতিজা, রাইবার বেটা যখন কর, তার বিচারারে এখান সপ্তাহ সময় দিলাম। আর রাইবার হিসাবে তো খারাপ নায়, তার একটা নাম ডাক আছে। জি, জি। দিলাইবো, মিলাইয়া দিলাইবো। ইনশাআল্লাহ। সময় দিলাম। আমি কত ইস্কেনা চাইরে অলি গলি ঘুরি, জানো নি? শুধু কইন্যার লাগি, তুমার লাগি ছোট ভাই কষ্ট করলাম মুই। ও বা, এ বেটা ঠিক কথা কইছে। ও রাইবারে তো আমার ফুয়ারেও বিয়া করাইছে। কইছলাম না ছোট ভাই, মোর বদনাম ই এলাকাত কুনুখানো পাইতা নায়, সুনাম পাইবা, দুর্নাম পাইতা নায়। হুনো, বাড়ির সব বিশ্বাস রাখিও, বিশ্বাস হারে না, বিশ্বাসে বস্ত্র মিলে। এক সপ্তাহ সময় দিছি তো, ইনশাআল্লাহ এক সপ্তাহর ভিতরে এমন সুন্দর ফুলপরি কইন্যা দিমু ভাই, ভাইর নাম লইবা আর কইন্যার মুখে দি চাইবা। অউ কথাখান কতবার কইলায়, কতবার কইলায়, আর কত সপ্তাহ সময় নিলায়? না বা, তুমি আবার অউ শেষ সময় দিলাম, আর সময় দিতাম না। আর মাতা লাগতো নায় বা, আর মাতা লাগতো নায় বা, এই কথা দিছি তুমারে সুন্দর একটা কইন্যা মিলাই দিমু। অইছে রে বা ভাতিজা, আর রাগ করিও না। বিচারা যখন সময় চাইছে, সময়টা দিলাও, এ দিলাইবো। আচ্ছা চাচা, আপনার সম্মানর কারণে আমি বেচারারে এক সপ্তাহ নায়, 10 দিন নায়, পুরা 15 দিন টাইম দিলাম, কিন্তু অউ শেষ। 15 দিন বাদে যুদি আমার কইন্যা না আয়, তে আমার কুন মাথাত উঠি যিবো, আমার আসল রূপ দেখবায়, মনো রাখিও। আচ্ছা রে, আচ্ছা, যাও, যাও, যাও। বাবা, ইস্কেনা চাইরে অলি গলি সাজি, হুনো, একটা ফিসলা মানুষ, মারাত্মক ফিসলা, লগ ছাড়ের না আমার, বুঝছো নি? আমি কষ্ট করাম কেন বুঝতে না, তোর লাগি তো কষ্ট করাম না, আর কের লাগি রে? অইছে রে বাবা, অত মাত মাতিয়া লাভ নাই, আমার লগে আটো। আইলে রাস্তাঘাটে তুমি বেজার করো, বেজার করো। বেজার আমি করি নি বা, বেজার তো এ করে। ইয়া খোদা, ইয়া পরওয়ারদিগার। আইবায় নি না, না হাঞ্জা হিসি যাই নি। ইয়া আল্লাহ, আইরাম তোরে, কইতা কিতা লাগাই? আইরাম না রে, কও চাই। তুমার টেম্পুর মিয়া বিয়ারিং নাই, চেইন নাই, হাইড্রোলিক নাই, কুনতা নাই। ওই। আইরাম, আইরাম, আইরাম গনি গনি। ও মনে হয় 1000 বাড়াই দিয়া আছে, 1000 দিতে। ইয়া। এক কাম করো, তুমি আটো, আমরা বাদে আটি। ইয়া আল্লাহ। এর, তুমার বাপর বাড়ি তুমি যাইরায় আমারে লইয়া। আমি যদি তুমার আগে যাই, ই তাইলে অইতো নায়, বুঝছো নি? তুমার বাপর বাড়ি আমারে লইয়া যাইরায়, তুমি আগে আগে যাইতে অইবো, হ্যাঁ? ওই আফাই, তুই যা, আমি দুলাভাইরে কান্দো আরো লইয়া আইরাম, বুঝছো? ওই, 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 ওই। আটো, আটো, ও গো ভাই, ওগু লাগাইলে সিয়া দিব, লাগাইলে। কাঁকড়া লাগাইতে, কাঁকড়া, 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 কাঁকড়া। কিলা লাগে? অজবুত, অজবুত, কি ভাই দেখো? হ্যাঁ, ওই যে ভাই। ও। স্ট্যান্ড বাই বোম্বাই। ও, আচ্ছা, আচ্ছা, হ্যাঁ, তাই মনে কর যেন কাঁকড়া লাগাইছে। তুই তোর দুলাভাইরে কান্দো লইয়া আয়, আর কুলো লইয়া আয়, আর কাঁখো লইয়া আয়, ফালকি লইয়া আয়, যেছাতা তুইলে লইয়া আয়। আমি যাই, তুমরা আও। ইয়াল্লা, রাগ গুছা, রাগ গুছা করার দরকার আছে নি? খালি তোর বইনে খালি রাগ করে। ওই যে অলস দুলাভাই, এক কাম করো, আমার কান্দো উঠো, আমি লইয়া দিলাম, উঠো। ইয়ারে ভাই, পারছে না সুফিয়ান, কোমর ডুলাই। দুলাভাই, পারবো, উঠো রে বা, উঠো। না, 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 আমি আমার আটিয়া যাই। ইলা নু দিন গাইলি ভাই, বা দিন নু গাইলি ভাই, ভাই। ভাই, মাত মাতরে বা, খান খা, কই থাকি দিন কই? ইয়া, আম্মা, কে করবি? ও দুলাভাই, আরো জরা স্পিড বাড়াও, আরো জরা বাড়াও। খরচ কেন যাও? বাড়াই যা, হ্যাঁ। আব্বাই, কই যে বিয়া দিছইন রে বা, শুনা, যাও। আরে ভাই, বুঝো। কইনা মৌত আজকে তার আসল চেহারা বাড়াই দিছে কিতা হোক। হালা না কিতা? কইনা তো তুকাই নিলে বাসো না, হোক। কইনা কিতা খাইও না? কইনা গো ভাই, তোমার খালাস, খালাস কইনা রে। বুঝছো? আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। কিতা ব্যাপার, রায়বারর লগে দেখি ফুয়ার বিয়া লাগাইছইন না কিতা? চাচি, খুব ভালা কথা কইছইন আমরার আতর আলী ভাইয়ে। আপনার 2 বছর কেনে অপেক্ষা করতা? এর আগে সুন্দর সুন্দর কইনা রেডি করি রাখইন না, আমি তো আছি। দূর বেবার কুনানো। 2 বছর আগ থাকি কইনা তুকাইয়া রাখতো, এটা কত অইলো নি? না, না, চাচা, রায়বারে ঠিক কথা কইছে। কারণ 2-4 বছর আগে থাকি কইনা টইনা ঠিক না করি রাখলে, এখন যে যুগ পড়ছে, প্রেম টেম করি দেখবা কুনবায় থাকি কুনবায় গেছে গি, এসে আসল কইনা পাইতেও নায়। ও আমার আতর আলী ভাইয়ে বড় মজা মিলে একটা কথা কইছো। এমন কুনু কইনা পাইলাম না, যেনে বিয়ার আগে প্রেম করছে, আবার বিয়ার পরে ও প্রেম লইয়া বেজাল। ওটাই অশান্তি, আর কুনু শান্তি নাই। না রে বাবা, ইতা বদনামি ফুড়ি আমার ফুয়ার লাগি আমি আনতাম নায়। খুব ভালা সিদ্ধান্ত চাচা, ইজাত ফুড়িন কেনে আনতা, বদনামি ফুড়িন। আমার গেছে একটা জিনিস মনে অয় কিতা জানইন নি, বর্তমান ফুড়িন্তর মনে অয় প্রেম করা ছাড়া আর কুনু কাম নাই, তারা কুনু কাম তুকাইয়া পায় না, মনে করে ওটা অইলো আমার মেইন কাম। ভাতিজা তো বড় মূল্যবান কথা কইছে রে। যুগ অলা পড়ি গেছে। ওই, ওই। ও বা রায়বার বেটা, তুমি এক কাম করিও। জি ভাই। মাগরিব বাদে একবার আমার বাড়িত যাইও। তুমার খরচপাতির পয়সা দিমুনে, কইনা কাইল তনে তুকানিত লাগি যাও। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এরে হুনো, চাচার ফুয়া, দেখতে কিন্তু হ্যান্ডসাম নায়কর লাখান। আর অতদিন বাদে বিদেশ থাকি আইবো, আগে তো রেডি করি রাখিলে। মনে করো তুমার খরচাপাতিও তো কইছইন না নি চাচা। যাইও, বাড়িত যাইও দিবা। যাইমুনে। টেকা পয়সা বড় কথা নায়, সুন্দর একটা কইনা অইতো, ভালা মানুষের ফুড়ি অইতো, বুঝছইন নি বাজান? আর টেকা পয়সা দিবা নি কিছু এখন, খরচপাতি আছে? না, না, সন্ধ্যা পরে বিকালে যাইও। ওই, সন্ধ্যা পরে যাইও, কইছইন তো দিবা। ওই। ইয়া আল্লাহ রায়বার, আমি তুমারে কম দিছি নি? অউ যে আমার ফুয়ারে বিয়া করাইছলায়, আমি তো তুমারে টেকা কম দিছি নি? অউলা মনো করবায়, আমরা অলি ভাই অলা। জানি, আমরা অলির চারে কিতা লাগে মুই কই রাস্তাঘাটে পাইলে। ইশকে না চাইরে অলি গলি। বেটার পকেট গরম যেলা থাকে, বেটার শরম অলা থাকে। মানে পাঞ্জানো নুকা। বুঝছইন, আমি টেকা পয়সা খুজি আপনারে, কিতা লাগি জানইন নি? এই যে রিক্সা ভাড়া টিক্সা ভাড়া লাগে, আত খরচ একটা লাগে না নি রে বাজান, কও চাই তুমি। এক কাজ করমু নে বা, সন্ধ্যার পরে যাইমু নে ভাতিজা। আচ্ছা বেটা, যাইস, দিমুনে। আচ্ছা বাজান। ওবা, ই অইবো নে, ই যেখান কইছইন কথা অনুযায়ী কাম পাইতা। চাচারা বাড়ি গুণ আছে। না, না। ইবা আরো খবর আছে তো। কিতা খবর? ও থুড়া আগে দেখি আইছি মন্তাজ আলীর ফুড়ি আছে না নি? ফুড়ি আর ফুড়ির দামান আটিয়া যাইরা বাড়িত। বাক্কা দিন বাদে হউর বাড়ি আইছইন আর কি। মনো করো এমন বাটে দামান্দে আটের আর কি। মনো অয় না কাইল পর্যন্ত বুঝতে পারবো। আও বেত তো মুই করে আছি। মুই করে আছি দিবা। হ্যাঁ, ইখান তো যাই। তাইলে এক কাজ করি। অলিচ্ছা, আইমুনে সন্ধ্যার পরে আপনার বাড়ি। আমি যাই। কই দিতা? ও তো, আমার যে বিয়া করানি। ও, বুঝিলছি, বুঝিলছি। মিষ্টির গন্ধ পাইলছি। আচ্ছা, যাও। এরে, চাচার ফুয়া কিন্তু সুন্দর। ওই, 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 সুন্দর ওই, ওই। দেখিও, বালা কইন্যা। চাচা, টেকা পয়সা দিতে একটু ইয়ে করিও আর কি, কিরানি আরম্ভ করলে কিন্তু ছাড়তো নায় ও। 4 কেজি কিরাইয়া ছাড়বে। আচ্ছা, হ্যাঁ। অখন কই চা এক কাপ খাওয়াইবা নি তুকা? ও খাইমু নে। ও না, ঠিক আছে। খাইয়া বেড়ার মাঝে দেখিয়া চুন উঠছে। ও লক্ষ্মীর বাচ্চা। ইতারে কয় ও লক্ষ্মীর ঝি। ও লক্ষ্মীর ঝি। এ কইবে? ও মাইলে নদী। কই হির বেড়ার কই? মালিক, কি চিল্লাচিল্লি করাই দিলে? গাঁওর মানষে কিতা কইছে? লাঠির আগাদি দিমু বাড়ি, লাঠির আগাদি দিমু বাড়ি, ওনে চুন বুঝছে কি? চুন বুঝছে কি গিয়া বেড়ার মাঝে? এই, চুন বুঝছে কি গিয়া গো? আমি কিতা কইতাম? হ্যাঁ? বালা আছো নি বাবা? ওই বেটি বালা, তুই তো কি আইলি? হৌদর দামান কই আমার ঘরো গরঞ্চি ফুয়া কই? আইরা। আটি আটি। হায় রে কপাল রে, ও আল্লাহ। যাও রে রায়বার, মাইনষর কুনু জাত অইলে না। মাইনষর কুনু জাত অইলে না। আইরা। বাবা, কুটনি বুড়ি, কুটনি বুড়ি ছুটিছে। কুটনি বুড়ি ছুটিছে। আটো বা, আটো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আম্মা ভালা আছইন নি? অয় রে পুত, ভালা আছি। তুমি ভালা আছো নি? ওটা ধরো। ইয়াল্লা, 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 ও বানে ওরা বেমারি রে, ও বানে ওরা বেমারি। পাও ধরতাম, বুঝলেন? ইয়াল্লা, ইয়াল্লা, দেখো। ওই যে রে পুত, ই তো না, ইয়ার তুলে, তলে দিলাম, আইবার কাম নাই, তুলিলাম। তুলে, তলে, তলে দিলাম, আইবার কাম নাই, তুলিলাম। তুলো, তুলো। ই তো না, ইয়ার তলে দিলাম, আইবার কাম নাই। ইয়াল্লা, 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 রজনী খাই। রজনী খাইত কইরা দামান আমার বাড়ি পৌঁছে গেছে। আব্বা, আপনারে এখান কথা না কইয়া পাররাম না আব্বা। আপনার ফুড়ি আমারে লইয়া বার অইছইন আমার বাড়িত থাকি আপনার বাড়িত আইয়া উঠিতাম। কিন্তু করছইন কিতা রাস্তার মাঝে? আপনার ফুড়িয়ে কুন বিবেক অখানতা জিকাউক্কা চাইন? আমারে রাস্তার মাঝখানো ছাড়িয়া তাইন আইলা। তো আমি কিতা করতাম? কিতা করতাম তুমি? তুমি যে কইন্যার লাখান গনি গনি ফাড়া দিরায়, তুমার লগ যুদি আমি ধরতাম, তে আর আমি বাড়িত আজকে আইতাম পারলাম অনে নি? ইয়াল্লা, যে তুতা টানাই টানাই মাতরায় গো। আমি তো তুতা টানাইয়া মাততাম পাররাম, তুমি তো ফাও টানাইয়া আটতায় তো আর পারো না। যুদি আমার তুতার লাখান ফাও ইখান বাইরাইতা, তে তো আটাত স্পিড বাড়ইলো অনে। আমার ফুড়ির বিচার আমার টান দিয়া লাভ অইতো নায় রে ফুত। আমার ফুড়ি হাছা কথাউ কর, বুঝছো নি? আমার ফুড়িয়ে যুদি তুমারে একটু ঠিক না রাখতো, তে তুমায় নানি অতদিন দুনিয়া কিয়ামত করিলায় অনে। ই একবারে আটাইলর লাখান আটা, আর এক জাত তেনার কইন্যাইন্তর লাখান আটা, ইতা আমারও ভালা লাগে না বেটা। কিতা রে? আমার আব্বায় ঠিক কথা কইছইন দুলাভাই। যুদি আমি না যাইতাম, আমার আব্বায় আমারে না পাঠাইতা, ইয়া মাবুদ ইয়া কয়ে। ই মাসো আওয়া তো দূরর কথা, সামনর মাসো কি আইলায় কিনা না, অখানউ সন্দেহ আমরা বাড়ি। ইয়া আল্লাহ আব্বা, আপনে যে মাত মাতিরা বুঝছইন নি? তে যাই হউক, আপনে মুরব্বি মানুষ, মাতুক্কা, আপনার মাতো ধরিয়া লাভ নাই। ও আম্মা, বাক্কা জাগা আটিয়া আইছি আনি, পেটর মাঝে আনি ভুকে ধরি দিছে। চাইরটা ভাত দেউক্কা, যাউক্কা উন্দালে দি। যাও গো, বুবু যা, দামান ভরা 7 মাইল আটি আইছে, মাটি সাদি আইছে, বুঝছো নি? গিয়া বালা শরবত টরবত দেও, ঠেং কাবাও দামান, যে ঘরে নিয়া। অয়, অয়, দিরাম, আইও রে পুত, ঘরো আও। নাস্তা তো সেটা রেডি করা আছে। ইয়াল্লা, রেডি করা আছে, গিয়াও চপ্পল হারাইয়া খাই দিতে যাও কি? ইয়া, অউ যে কতখান জাগা আইছি আটি আটি, আমার গেছে লাগছে যে 50 মাইল আটি লাইছি। কোমরে উপরে ফটফটি করে। দুলাভাই, উড়াতাড়া করা যাইতো না, উড়াতাড়া করিও না। যুদি উড়াতাড়া করো, কোমরো জুড়াজারা ছুটি দিবো। অয়। যুদি কোমরো জুড়াজারা ছুটি যায়, এখন মগজের ফার্মেসি গিয়া বিল দেওয়া আছে না। বাড়ি, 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 না গাড়ি। ঢং করে, ঢং। না গাড়ির বাচ্চা বা লইয়া যাও, করে লইয়া যাও, যাও করে লইয়া যাও। না বালা কিন্তা খাবা। দেখো সে তাই। আর বালা করি তেল আনিয়া, আত্তা শরীরে মাঞ্জাইয়া দেও। আত্তা শরীরে মাঞ্জাইয়া দেও, বালা করি তেল আনিয়া। ইয়াল্লা, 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 যারা তেল দিও বে। আবে, আবে। ইয়াল্লা, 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 ইয়াল্লা। আল্লাহ। ছি, ছি, ছি। ইয়া। আল্লাহু আকবার, আল্লাহ, আইসা কুলো, আইসা কুলো। সালাম আলাইকুম কাকু। ওয়ালাইকুম সালাম। রসে রসে রাশি। আশির মাঝে কত জাতর বানি চালি, লুকাইল আছে কত জাতর সিটারি, রায়বার বেটা কিতার লাগি আমার বাড়িত রে বো? বাজান, কাজে আইছি বাজান। দামান বেটা আইছইন, মিষ্টি আনছইন, খাইতাম আইছি, বহুদিন পরে বাজান মিষ্টি খাইমু। মিষ্টি খাইছি? এ হারামজাদা, হারামজাদা, বলকে খারাপ টেটর হুয়া না দরম দেখাত আইছি। দরম দেখাত আইছত নি, এই? এ ইঙ্গা নাহুমার ঘরর নাহুমা, এ ইঙ্গা খফাসতর ঘরর খফাসত, ও ইঙ্গা বিয়ামলর ঘরর বিয়ামল। কি জাত দামান গছাইছো? বাতাইল দেখা গছাইলিছো। লড়তো পারে না, চিত অইতো পারে না, খাইত অইতো পারে না, আওয়ার কুনু নামগন্ধ নাই। তে এক আদলে আইলো, এক আদলে আইলো, বুঝছো? দেখো না যে গাইয়ারির বাচ্চা লড়তো পারে না, বলকে খারাপ টেটর হুয়া, আইছো মিষ্টি খাইতে। বাজান, থামলে ভালো লাগে। এই। আমারও বহুততা কওয়ার আছে রে বাজান। বললো, বললো। আচ্ছা, ওই দিন আমারে কইছিলা কাকু, এই। যেনে বালা একদম নিরাই সিরাই দামান আছে। কও বাজান, দিছি না নিরাই সিরাই দামান? এই আল্লাহর হুয়া, শান্তিতে আছে না আপনার মেয়ে? তুমি রায়বার নইয়া কবি হইতা আছলা। যে সন্দেহ সন্দেহ মাতে তুমি রায়বার কাকু, কবি বলেছো, আর কয়দিন সবে। এ রে রে, কবিও আর পাতা কবিও আর ফুল কবিও। এ বেটা, তোর লগে কথা আমার লাচিনি। কইতাম স্মার্ট, স্মার্ট এগু দামান দিতে, যাতে মানষে দেখলে কইতো মন্তাজর দামান, মন্তাজ আলীর দামান, মন্তাজর ফুরির জামাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এমন এক দামান গছাইছত। ফিফড়ায় যদি টাউন থাকি আটা ধরে 10 মিনিটে আইয়া পৌঁছি যিবো মন্তাজ আলীর বাড়ি, অইলে আল্লার হুয়া 17 ঘন্টায় আইয়া পৌঁছিতো পারছো না আমার বাড়ি। না বা কাকু, বড় খারাপ পাইলাম কাকু। কত সুন্দর দামান। কি নিরাই সিরাই। আচ্ছা কাকু, কউক্কা চাই আপনে, আপনার মেয়ে সুখে শান্তিতে আছে না? এরে হুন, আর মেলা ইয়া আর না ইয়া রায়বারির মাত মাতা লাগতো না। তুমরা রায়বার অকলর ধরন অন্যরকম। মাতো এক লাখান আর কাম করো আরক লাখান, আর আমারে বুঝানি লাগতো না। প্রতিদিন অউ দামান্দে ফুরিরে দি ফোন দেওয়ায়, এ ফোন দে, তার টেকা লাগে, লড়তে পারে না, খাইতে পারে না, হল্লা নাই হল্লা, হল্লা নাই হল্লা। আমি টেকা দিতে দিতে বিয়াঙ্গার। ও ভাইজান, একটু আঙ্গেজ করলাও না কেনে বা? আল্লাহ, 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 বেজাল দেনি রে, বেজাল দেনি রে। এটা বন্ধ হইল না, বুঝছেন? না বে, না বে, আমি টেকা পয়সা চাইতাম না বা। না বে, না বে, না বে, না বে, বেজাল না, মাথায় গিরার, মাথায় গিরার রে। গিরাইতো না, গিরাইতো না, আমি টেকা পয়সা চাই না, ও মিষ্টি খাওয়াত আইছি। তোমার ইচ্ছে হইলে খাওয়াইতে পারো, নাইলে দূর দূর করে বার করে দিতে পারো। ধর বে, আল্লাহর ফুয়ার লগে খেটখেটি করতে করতে মাথায় আগুন লাগিয়া, আল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। এই বেটা, তুই এখন আর কি রে? ও ভাইয়া, তুই কি রে? শোনো, আমার মাথায় ভঙ্গি টঙ্গি ধরো না। মিষ্টি আইছি খাইতাম, তিনটা তো মিষ্টি খাইলে এমনি আর কোনটা না, বুঝছো না? তুমি না আমার খাবার না মিষ্টি, তোমার মিষ্টি বুঝতে পারছো। ও ভাই, যাও, যাও। ও ভাই, যাও, চিল্লাই, ও ভাই, যাও। যাও, ও ভাই, যাও। ও কাকু, কেউ বাড়িতে এলে বার করে দিতে পারে না। ও ভাই, যাও কি? ও ভাই, যাও কি? তুমি এমনিও আমার রবি খারাপ করে দিছো। তুমি যে দামান দিছো, বেচাইয়া। আল্লাহ, আল্লাহর কাছে যাও কি? ইদি জামানি চন্না হয়ে যাবে। ইদি জামানি চন্না হয়ে যাবে। দামান গেছে নি? না যাই রে এখন। হ্যাঁ? ওই যে রায়বারর পিছে পিছে গত 6 মাস ধরি ঘুরবি, হ্যাঁ? কইন্যা একটা ফাইনাল করতে পারছে নি? না বা, খালি টেকা পয়সা খার, আইজ দেখাইবো, কাইল দেখাইবো, যেগু দেখায় তোমার তেরা দেখায়, এই সেই, একটা তা কইন্যা ফাইনাল করতে পারে না। ও হে জেলা, কইন্যা দেখাইবো। হে জেলা লেকর বেকর, কইন্যাও দেখাইবো লেকর বেকর। হুন, আমার পরামর্শ নে, টেকা পয়সা আর খরচ করিস না, এক কাম কর, আমারে দায়িত্ব দিলা, আমার গেছে বাক্কা কইন্যাইন্তর মানে সুন্দর আর কি, সুন্দর কইন্যাইন্তর সন্ধান আছে। মনে কর আমারে দায়িত্ব দিলে বালা একটা কইন্যা তোর লাগি রেডি করিতাম পারি। ই কিতা কওয়া? হাছা কইরায় নি? হাছা, হাছা। ইখান তো আগে কইলা না, তোমার গেছে সব দায়িত্ব দিলাইলে রে বা আমি নিশ্চিন্তা থাকি, তুমি বালা মানুষ, টেকা পয়সা মাইর যাইতো না। হায় রে, আমারে টেকা দেওয়া লাগতো না, আমি টেকা উকা নেই না রে বা। হ্যাঁ, রাগ করিও না রে বা, মুখে দি আইছে টেকার কথা। না, না, রাগ নাই, রাগ নাই, বুঝি, আবেগে বহুতটা মুখে দি বার অই যায়। অখন আমারে কছাই একটা জিনিস, কইন্যা কি জাত অইতো? দোলা না, শ্যামলা না, উজ্জ্বল শ্যামলা না, রং কিল্লা অইতো, উচায় মুটায় কিল্লা অইতো, ফাতারে দিকালে কিল্লা অইতো, বংশ পরিচয় কিল্লা অইতো, আত্মীয় স্বজন কিল্লা থাকতো, দিবে কিতা, নিবে কিতা, বিস্তারিত কছাই আমারে। ওবা হুনো, সব কথার এক কথা, কইন্যাগু সুন্দর অইতো, আর টেকা পয়সা, ধন সম্পদ, ইতা তো আমারে আল্লায় দিতে কম দিছইন না। আমার বাপর বহুততা আছে, ইতার প্রতি কুনু লোভ নাই। আচ্ছা যা, তো মনো কর কইন্যা পাইলাইছো, মনো করো কইন্যা পাইলাইছো, হ্যাঁ? আমি দেখি দেখা শুরু করি এর। ও মিঠা রে, মিঠা, মুখ তন যার না মিঠা। কিতা মিঠা? অত তাড়াতাড়ি শেষ অইগেলো নি মন্তাজ আলীর দামান্দর মিষ্টি খাওয়া? না বা, খাইছি না, মিঠা বেশি। আর বেশি মিঠা খাইলে জানো নি কিতা, ঘন ঘন পেশাব অয় মোর। হ্যাঁ? ও কিতা কও? মনো আছিল নি? হেদিনও আমার লগে বাজারো বইয়া আধা কেজি মিষ্টি একলগে মারিল্লায়। হি সময় কিতা মিঠা আছিল না নি? না, ইগুন আমার পকেটর টেকা আছিল এর লাগি। ইয়া আল্লাহ রে বা, ইলা মাইনষরে চাইরো চউখে শরম দেইন না। শতক তুমার কইন্যা দেখের বেচারায়। বেচারা একজন রায়বার, নাম ডাকালা রায়বার। ফালাও রে বা তুমার রায়বার। ই বেটা রায়বারও জাত নি? ওবা, 10 দিনর জাগাত তুমারে 15 দিন সময় দিলাম। আমার কইন্যা কই? কইন্যা কই? ও শেষ। আর তুমারে চান্স দেওয়া যাইতো না। আমার টেকা বার করো। আমার টেকা এই মুহূর্তে বার করো। আসলাম রে বা, আসলাম। সুখের না দুঃখের কইতাম পারি না নিজে। হুনো, ইলা ছোট লোকে করতে পারে না। তুমি বড় লোকের ফুয়া, কোটিপতির ফুয়া, সামান্য ছোট্ট একটা ব্যাপার লইয়া তুমি ইলা চিল্লা চিল্লি করো। রাস্তাঘাটে মানুষ আছে, তুমার বাপের নাম ডাক আছে, বুঝছো? নামটা ধইরা রাখো। এক কাজ করমু নে, 3 দিন, 3 দিনের ভিতরে এটা ম্যানেজ করমু। মনে অয় না রে বা, তুমি পারবায়। আচ্ছা, তার টেকা মনে অয় বাক্কা খাইছো নাকি? খাইতাম কই বা, খাইতাম কই আমি? কইলাম অনেক খরচ মারতে অয় বা। খরচ তো ওটা টেকা হিসাবে ধরে নিবা। না, না, আচ্ছা, বাদ দিলা রে বাবা। আচ্ছা, ওটা না। বাদ দিলাম। হ্যাঁ? 2-3 দিনের ভিতরে একটা ম্যানেজ অইবো ইনশাআল্লাহ। পারতায় না রে বাবা, পারতায় না। আমি বুঝলাম, 6 মাস ধরি ঘুরার। 6 মাস ধরি ঘুরার, আইজ দিমু, কাইল দিমু, কইন্যা যেগু দেখায়, তেরা বেকা, দাঁত উচা ওতা। পারতায় না রে। যাইবার আগে কয় বুলে বিশ্ব সুন্দরী। পারতায় না রে। যাওয়ার বাদে দেখা যায় তেরা বেকা। বুঝছি, বুঝছি। ইনশাআল্লাহ পারমু। পারতায় না রে বাবা। যদি থাকে নসিবে, আর পারতো না। আপনি সুন্দর কইন্যা আসিবে। পারতো না রে বাবা। পারমু। ওবা, পারমু। পারতায় না রে ভাই, ইয়া আল্লাহ। ইয়া আল্লাহ, বেটা, টেকা করি ফিরত দিলা রে বা, ফিরত দিলা। টেকা ফিরত দিয়া যাও। টেকা ফিরত দিয়া যাও, নাইলে তুমার যাওয়া নাই। ওবা, ই কিতা, ই কিতা? ছোট লোকের একটা ব্যাপার স্যাপার আছে না, হ্যাঁ? তুমার সম্মান আছে বা, সম্মানী ঘরের ফুয়া। চ্যালেঞ্জ দাও, কইন্যা এগু দিমু। সম্মান রাখো। পারতায় না রে বা, কইন্যা অইন্যা দেখো। পারমু, মতই মে কইয়া গেলাম, চ্যালেঞ্জ দাও, কইন্যা এগু দিমু। আচ্ছা রে বা, বাদ দিলাও। বাদ দিলাও ইতা, বুঝছো নি? পারতো নায় যেখান আমি বালা করি বুঝিলছি, যেগুন খাইলছে, খাইলছে। যেগুন খাইছে তো খাইছে, ইলা রায়বার অকলে খাইনু। এক কাম করো, অখন আমার লগে আটো, আমি দূর থাকি কইন্যা দেখাইমু, কান্দাত যাওয়া যাইতো নায়, কান্দাত গেলে খরচাপাতি আছে, আমি চাইরাম না তুমারে খরচাপাতি করাইতাম। দূর থাকি দেখাইমু কইন্যা, কইন্যা যুদি পছন্দ অইযায়, বাদে আনুষ্ঠানিকতা করমু, মিষ্টি মিঠাই লইয়া গিয়া দেখলাম কইন্যা, ইটা বাদরখান বাদে পাইমু নে। যাউক, একটা ভরসা পাইলাম রে বা তুমার গেছ থাকি। আর কয়দিন ইলা থাকতাম, আমার বয়স অইগেছে নানি। আমার লগর হকলটিন হুরুতা মুরুতা পাইয়া বুড়া অইছি রে বা। না, ইখান ঠিক আছে, দেরি করি বিয়া করা ঠিক নায়। দেরি করি বিয়া করলে হুরুতা বড় অইতে অইতে তুমার অইযিবো গি তিন মাথা, তখন বাইচ্চা কাইচ্চারে মানুষ করতায় পারতায় নায়। আটো আমার লগে, বাদে অইবো নে বাকিখান। ও বুঝছো বা? হ্যাঁ? ও উঠে যাবে না কেন? হ্যাঁ? ইয়াল্লা, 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 কে রে বা? কে রে বা? দামান? ইয়াল্লা, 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 ছি, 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 ই কিতা বেটা বে? এতদিন জানছিলাম তুমি আলসিয়াখুর। অখন দেখলাম তুমার চরিত্রত দোষ আছে। এ বুশরা! বুশরা! ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওই দেখ, ওই দেখ। আব্বা, কিতা অইছে? কে, কে? ওই দেখ। চুর নি না ডাকাইত বা না, দুলাভাই কিচ্ছু করছে নি? ছি, ছি, ছি। আমার দামান ইলা যে চরিত্রহীন, ইখান আমি জানতাম না আগে। এরে, তুমি ইনো কিতা? হ্যাঁ? আর কইও না। মাইনষে কয় না নি, যুদি লক্ষ্মী লাগি যায়, তে সব মুখে লাগে। আমি মুতাত গেছলাম, মুতিয়া আইয়া বেবুলে তারা ঘরো হামাই গেছে। আমি তো মনো করছি তুমি হুতি। ইয়াল্লা। অলস জানতাম, মাথাত যে গুফর ভরা ইখান তো জানতাম না। তুমার রুম কুনটা আর হউর হরির রুম কুনটা, ইগুর পার্থক্য বুঝো না। থু! ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কারে কিতা বুঝাও? কারে কিতা বুঝাও তুমরা? এ, হরো রে বা, ও তারে লইয়া হরো, আমার কান্দা থাকি হরো। দুলাভাই, যাইতা পারবে না, কুনু কইরা লইয়া যাইতাম, হি? আমি অতদিন জানতাম দুলাভাই অলস। অখন দেখি আপনার চরিত্র সমস্যা। দূরো, বেশি মাতো আব্বা। আন্তাজি ভুল বুঝিও না। তাইন তো কইরা বেবুলে তুমার তানর রুমো আইছইন। আব্বা, ভুল বুঝবা না। আপনে তো জানইন আমি একটু বেলবেরেক ছাড়া মানুষ। বেবুলে আইয়া হামাই গেছে, বুঝছইন নি? মন থাকি ছাড়ি দেউক্কা ইখানতা। বেলবেরেক ছাড়া বউত মানুষ দেখছি রে বাবা, অইলে তুমার লাখান মানুষ দেখছি না। ছি, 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 কুনগু হরি আর কুনগু বউ, অখানটাও জানো না। বুঝরা? রাইত ফুয়াইলেও দামানরে আমার বাড়িত দেখি না জানো। সব পারি বেটারে লইয়া যাও। ছি, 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 ছি। ই কামটা কোন লাগলে দামান তুমি? মানষর মুখ দেখাইতাম কিলা? মামু। না, বাবা। বাবা। দূর, তুই গিয়া ঘুমাও না, যা। সব তো ঘুম ভাঙ্গাই যায় বেটা। দেবো না, না, ঘুম ভাঙ্গাই। বাবা, বাবা। যাও। আল্লাহ। যাও, যাও। ইয়াল্লা, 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 ইয়াল্লা। কি কাম করছে বেটা? চাচা রে বা, অতদিন ধরি গাঁওত আছি, আল্লায় কুনু বদনামির ভাগিদার করছইন না। আশা করি বাকি জীবনও করতা নায়। গাঁওর খবরান্তর রাখো নি কিতা ঘটে? কিতা অইছে বেটা? ইয়া আল্লাহ, চাচা, ও জিকাইন। মামু যে কিতা জিকাইন? কিতা ঘটনা, কিতা? ওই কিতা, জিকাইছো যখন কইরা। মন্তাজ আলীর দামান যে আইছে, দামান তো খালি অতদিন হুনছিলাম আইলসা আইলসা, অখন তো হুনছি তার চরিত্রও বুলে বালা নায়। গত রাইত তো ঘটনা ঘটাইলছে। ঘটনা ঘটাইলিছে? কিতা বেটা? খুলিয়া ক চাই। ওই, ওই, দামান্দে কিতা ঘটনা ঘটাইছে? ক চাইন। আর কিতা কইতাম রে বা, শরমর বিষয়। দামান বলিয়া কথা। দামান্দর চরিত্র খারাপ ইখান আমরা অনুমান করতাম পারছি, কিন্তু কাইল প্রত্যক্ষভাবে হউরেও জানিলাইছইন। হরি আর হউর ঘুমো আছলা মনো কয় কি এক বিছনাত। দামান্দে পারেনি হরির কান্দাবায় গিয়া রাইত ঘুমাই যাইতো। ছি, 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 ছি। দুনিয়াত যেতা নায় অতা, ই কিতা হুনি বেটা? ইয়া আল্লাহ, ও কিতা হুনলাম রে বা অলি ভাই। ছি, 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 ছি। ছি, ছি করি লাভ নাই চাচা। যেখান ঘটছে নানি, ইখান গাঁওর হকলে মোটামুটি হুনিলাইছইন সকালকুর ভিতরে। ঘটনা যেখান রটে, ঘটনা কিছুটা ঘটে, কিন্তু মন্তাজর দামান্দর গেছ তনে ইখান আশা করা যায় না রে বা। মন্তাজ আলীর দামান তো দেখতে লাগে খুব সরল সুজা, কিন্তু ইখান করলো কিলা বা? ইয়া আল্লাহ, ইয়া আল্লাহ, সুজা সাজা দেখছইন তো, সুজা সাজা দেখছইন, কিন্তু ভিতরে কিতা ইখান তো আর দেখছইন না, বুঝছইন নি? মাইনষরে বিশ্বাস করা অত সহজ নায়। আর ঘটনা না ঘটলে কিতা অলা বদনাম উঠছে নি হারা গাঁও? আচ্ছা। বিয়ান্তি বালা। এক কাম কর রে মতি, মন্তাজ আলীর বাড়িত তনে আই, বিষয়টা বুঝি চাই। আচ্ছা, আচ্ছা। আরে যাউক্কা, যাউক্কা। আচ্ছা, আচ্ছা। আমি যেখান কইছি ওখানে হুনবা গিয়া। আচ্ছা, যাই। আমি মিছা মাতি তো খালি, আর গাঁওর হকলে হাছা মাতইন। গিয়া দেখইন গি মন্তাজ আলীর দামান কিলাখান। কিতা বা মন্তাজ ভাই, ব্যাগপত্র দেখি রেডি, ঘটনা কিতা? হ্যাঁ জি, ব্যাগ রেডি করি লাইছি, আমি যাইতাম গিয়া এখন। বুঝলাম না বিষয়, আইলা কাইলকু, যাইতায় গি দেখি কও আইজকু, কিতা বিষয়? কই যাইতায় গি? ঘটনা আর কিতা অলি মিয়া? অতদিন জানতাম বেটা খালি আলসা-খুর, এখন তো দেখরাম খালি আলসা-খুর না, চরিত্র তো দুষ আছে। হে থাকতো আমার বাড়ি, থাকতো কে আমার বাড়ি? আব্বা, ইতা কিতা কইরা আপনে? আব্বা, আব্বা, ইতা কিতা কইরা? হ্যাঁ? ও আব্বা, আমারে যেছা ডাকউক্কা, আমার কুনু দুঃখ নাই, কিন্তু আমার চরিত্র লইয়া কথা কইবা না। অইতাম পারি আমি আলসা, কিন্তু কুন কারণে, কিতার লাগি আমি আলসা অইলাম, একটা বার তো আপনারা জানতা চাইছইন না আব্বা। আব্বা রে, আপনারা তো জানইন আমি এতিম অসহায়, আমার কেউ এই দুনিয়াত নাই। আপনারা ছাড়া আমার আপন বলতে কেউ নাই। আমি কিছুদিন আগে ডাক্তার দেখাইছলাম আব্বা, এ কথা আমার বউরে আমি কইছি না। ডাক্তার সাবে চিকিৎসা করিয়া উঠিয়া দেখছইন আমার হার্ট ভালা না, আমি বেশি দিন বাঁচতাম না আব্বা। ওনার প্রথম ডাক্তারে উঠিয়া কইছে, তারা বুঝতা পারছে চিকিৎসা করিয়া আমি হয়তো 1 মাসর ভিতরে মারা যাইমু, কিন্তু হায়াত মউতর মালিক তো আল্লাহ। ওটার লাগি আপনারার বাড়িত আমি আব্বা আইছি, কিন্তু ইখান জানতাম না যে ইখান থাকি আমি বদনামি অইয়া বাড়ি যাইমু। আমি ইখান জানতাম না আব্বা। কিতা কইরায় তুমি ইতা? তুমি ইতা কিতা কইরায়? সব মিছা কও। মিছা নায় বুশরা, সব হাছা। আমি তুমারে কইতাম পারছি না অতদিন, ওই তুমারে যেন কই, তুমি কন্ট্রোল অইতে পারতায় না, তুমি টেনশন করবায়। আমি অখনো কইলাম না, কিন্তু যখন দেখলাম আমার চরিত্রর উপরে আমার আব্বায় না বুঝিয়া কথা কইরা, তখন আমি কইতে বাধ্য অইলাম। জানো নি একটা কথা, ডাক্তারে আমারে উঠিয়া কইছইন, এই বাড়ি কুনু কিছু লইতাম পারতাম না, আমি আস্তে ধীরে আটিতাম, আমি খাইতাম কমাইয়া। আমার হার্ট নষ্ট অই গেছে। কেনে তুমি অউ কথাটা আমারে আরো আগে কইলায় না? আমি তুমার বউ না নি? আমারে তো কইতে পারতায়। ই দুনিয়াত তুমার কেউ আপন থাকউক আর না থাকউক, আমি তো তুমার আপন। তুমি আমার কাছ থাকি কেনে লুকাইলায়? আমার কাছে যুদি লুকাইতায় না, তে আজকে অতটা মানষর সামনে বদনামি অইলায় না। না, তুমি আমারে কেনে কইলায় না? তুমি আমারে কেনে কইলায় না? বুশরা, আমি কইছি না, ওই তুমি কষ্ট পাইবায়, তুমি জানতা পারতায়, অতার লাগি আমি তুমারে কইছি। ও বুশরার মা, দামান্দে ইতা কিতা কইন? দামান, ও দামান, তুমি কও যা কইরায়, ইতা মিছা কইরায়। আমি তুমারে আন্তাজি ভুল বুঝছি রে পুত, আন্তাজি ভুল বুঝছি। আব্বা। মন্তাজ ভাই, আমরাও থুড়া হুনিয়া আইছি রে। সব দেখা যেলা সত্যি অয় না, সব হুনা অলা সত্যি অয় না রে। ও আব্বা রে বা, ও আব্বা রে বা, আম্মা গো, আমারে কিতা অইল গো, আম্মা, আমারে কই ছাড়বা না? বুশরা, বুশরা, কান্দিস না গো মাই, বুশরা, কান্দিস না। এখনো বাবা বাঁচিয়া আছি বেটি। আমার